देखा और सुना एहेतेरी जीवन যাপন কারা। ঈশ্বরকর মধ্যেকে বিজয়। আসল কথা, ঈশ্বর ইসরায়েল শত্রুমনকে ধ্বংস করেলে সাহায্য কের রেহেন। সেমন ঠিন সে হামনিও শিক্ষা লেবে পারিলা। সেইলে ক্যাসেট শোনা আর যখন তুই শব্দ শুনবা, তখনই বাদামি রঙে বইকর পর্বতী ছবিটা দেখ বহক। 1 নম্বর ছবি, জিহসুয়া আমলেকীয় মনকর বিরুদ্ধে যুদ্ধ কের রেহেন। ইসরায়েল জাতি মনকর নিজে কোনো জায়গা জমি নি রেহেন। সে মনে মরুভূমি নেগিন ঘুর বেড়াত রহায়। মসি সে মনকর বড় দেওয়ানি রেহেন। সে তেকর সৈন্য মনকর সেনাপতি রেহে। জিহুসুয়াকে মনোনীত কের রেহে। তেকর কায়দিন কর পরে আমলিয়কীয় ইসরায়েল মনকে আক্রমণ করলেন। সেইলে মসি জিহুসুয়াকে कहलै, যা, অমলেকর সঙ্গে যুদ্ধ কর, আর হামে ঈশ্বরকর লাঠি হাতে লইকে পাহাড়কর উপরে খাড়া হে রহব। যখন মসি প্রার্থনায় ঈশ্বরকর লাঠিকে উপরে উঠাইকে ধরতलै, তখন জিহসুয়া ও ইসরায়েল মন অমলেকীয় মনকে হরুয়াই দেওয়াত রহথিন। কিন্তু মসিকর হাত আস্তে আস্তে এতেই টাটাই গেলেই যে সে আর তেকর হাতকে লাঠিতা ঈশ্বরকর বটে উঠাইকে ধরে নি পারত রহে। সেইলে দুইটা একদিন সাঁঝ পর্যন্ত তেকর হাতকে উপর বটে উচ্চা কেরকে আলগায় রহলথি। আর সেইলে ঈশ্বর অমলেক মনকে হরুয়াইলে ইসরায়েল মনকে সাহায্য কের রেহেন। 2 নম্বর ছবি, গুপ্তচর মনে কানন দেশকর ফল লইকে আলয়। ইসরায়েল মনকে কানন দেশ দেখলে প্রতিজ্ঞা কের রেহে। সেইলে মসি সেই দেশটা দেখেলে 12 জন গুপ্তচরকে পেঠালেন। 40 দিন পরে সে মনে ঘুরকে আলয় আর কে কা দেখ হায় সেটা কহলথি। জিহসুয়া ও কালেব সবলে ভালো খবর আনলয়। সে মনে কহলথি, দেশটা মধু আর দুধ বহেলা। তেকর মানে দেশটা খুবই তেজাল। হামনি তেকর কিছুটা ফল লেলে আহি। যেমনে তাহা কারা বাস করায় না, সে মনে খুব শক্তিশালী। তবু ইমনকে ডেরাই কোনো নি লাগে। যদি ঈশ্বর হামনিকে ভালোবাসেলা, তাহলে ই দেশটা হামনিকে দেবী। আর অন্য মনে সব কোন খারাপ খবর আনলয়। কেউ কহলথি, কানান দেশে একদিন মনে দৈত্য দানব মনকর তৈরি, আর সে মনে ইসরায়েল মনকে কানন দেশে ঢুকেলে খুব ডরাত রাথিন। সেই ঈশ্বর যেমনকর উপর খিসাই গেলেন, কালে যে সে মনে তেকর উপর নির্ভর নি কের রহায়। সেলে ঈশ্বর সে মনকে আবার 40 বছর মরুভূমিনে রাখলেন, আর সে মনে তেকর উপর বিশ্বাস নি রেহেন। সে মনে সব কোন মরুভূমিনে মর গেলায়। 3 নাম্বার ছবি, ইসরায়েল মনে নদী পার হলয়। মসিকর মরল পরে জিহসুয়া ইসরায়েলকর নেতা হলেন। তখন ঈশ্বর জিহসুয়াকে কহলই, ইবার তয় সব ইসরায়েল জাতিকে নদী পার কেরকে যে দেশ হামে তহনিকে দেবন, সেই দেশে যাইলে রেডি হওয়া। কা কেরকে যাইক লাগতে সেটাও ঈশ্বরকেই দিলেন। সাধুমনকর একটা নিজে বাক্স রেহেন, তেকর নাম রেহেই নিয়ম সিন্ধুক। আর ইকর ভিতর রেহেই ঈশ্বরকর দেওয়াল নিয়ম কানুন। ঈশ্বর এহে বাক্সটা বই লেইকে সে মনকে নদীনে যাইলে কহলেন। নদীনে বহুত পানি রেহেই, আর যাহা সে সাধু মনে গড় দেখলয়, সঙ্গে সঙ্গে শুইক গেলই। আর যাজক মনে নদীকর মধ্যেই খাড়া হেই রহলয়, আর অন্য মনে সব কোন পার হেইকে কানন দেশে ঢুইক গেলয়। 4 नंबर छवि, जिरह नगर कर प्राचीर गिर गेलै। कानन देशे जिरह नगर कर धायरे इसराइल जाति कर एकदिन मने तांबू टांगाई के रहाय। तखन ईश्वर जिहोशुआ के कहलै, हमें तोके तोर हाथे जिरह नगर दे दे हियो। 6 दिन धैर के इकर चारिपाशे तोर सब सैन्य मन घुरबथु। नियम सिन्दुक कर आगे যাজক মনে বাজনা বাজাবয় আর সব একদিন মনে একসঙ্গে কিরেক উঠবথু। তেকরে লেগিন জিরহ কর প্রাচীর ভাইঙ্কে গির যাতে। তেখনেই তোর একদিন মনে ঢুক যাবথু। যে তেরি ঈশ্বর জিহসুয়াকে কে রেহে, ঠিক সেই তেরি করলাক আর ঠিকই জিরিহ নগর কর দেওয়াল ফাইটকে গির গেলে আর তেকর একদিন মনে নগরটাকে দখল কের ললথি। ঈশ্বর সে মনকে কহলেন, কোন রকম লুইটেক জিনিস যেন সে মনে না লওয়ায়। কিন্তু আখন নামে একজন একদিন তেকর কথা নি মাইন লেই। 5 নম্বর ছবি, ইসরায়েল মনে অয় নগর সে ভাগ গেলেন। জিরহ নগর কর ধারে ইসরায়েল কর আর একটা শত্রু রেহেন, আর সেটা হলে অয় নগর। জিহসুয়াকে এই নগরটাও দখল করেক লাগতে। সেইলে সে অয় নগরে গুপ্তচর পেঠালেন আর গুপ্তচর মন ঘুরকে আয়কে कहलथি, অয় নগরে কয়েকটা একদিন বাস করে না। সেইলে সব একদিনকর যায় কোনো দরকার নেখে। সেলে জিহসুয়া कहলে কয়েকজন সৈন্যকে যুদ্ধ করে পেঠায় দিলেন। কিন্তু অয়নগর কর একদিন মনে সে মন কর একদিন লে বহু শক্তিশালী রহায়। সেইলে কয়েকজন সৈন্য মরলথিন আর কয়েকজন অন্য দেইকে ভাইগ গেলায়। সেইলে জিহসুয়া দুঃখে ঈশ্বর ঠিন হুপকুরিয়া হেইকে প্রার্থনা করলক। কিন্তু ঈশ্বর कहলেন, ইসরায়েল মন পাপ के रहा, तोहनी जोर केर मिथ्या कथा बतियाहा। সেইলে তোহনি তোহনিকর শত্রুকর আগুন বটে খাড়া হেলে নি পারলা হা। আখেনকর বিচার। ঈশ্বর কর আগু বটে জিহুসুয়া সব ইসরায়েল মনকে খাড়া করলেন আর ঈশ্বর আখেনকে দেখাই দিলে। আর তখনই জিহসুয়া আখনকে পুছলে, তয় কা কেরহিস? তখন সে कहले, সথুয়ে হামে ঈশ্বর কর সামনে পাপ কেরহি। হামে যখন জিরোহ কর লুটেক জিনিস মনকে দেখলিয়ে, তখন একটা বেশ লুগা, এক খেচা রূপা আর এক টুকরা সোনা দেখা রিহে আর হামে সে মনকে লে লে রিহে। আর তখনই আখনকর তাম্বু সে উ সব লুটেক জিনিস মনকে কয়েকজন একদিন লইকে বাহারাল আনলথি। তখন ঈশ্বরকর আদেশ মতে তেকে মরাই হুকুম হলে আর তেকে মরাই ফেকলথি। এবার ঈশ্বর তেকর সব রাগ মাটি কেরকে कहলেন, সব সৈন্য লইকে আক্রমণ করলে অয় নগর আওয়া। না ডরাইসা, কালে ই নগরটা তোহনি কেরেই হতন। তখন ঈশ্বর বাধ্য হইকে ইসরায়েল মনকে অয় নগর আক্রমণ করেলে আর দখল করলে লাগলেন। 7 নম্বর ছবি, সূর্য ও চন্দ্র আকাশ থ মায়ের গেলায়। কারণ দেশে একদিন মনে জোর আচমকা লাগ গেলায়। সে মনে পাঁচ জাতকর একদিন একসঙ্গে হেইকে ইসরায়েলকর বিরুদ্ধে যুদ্ধ করেলে আলয়। কিন্তু ঈশ্বর কহলেন, জিহসুয়া না ডরাইসে। সেইলে জিহসুয়া সে মনকর সঙ্গে যুদ্ধ করেলে বাহারাইকে চেল আলাক আর সে মনে ডরে ভাইগ গেলায়। আর ঈশ্বর সে মনকর উপরে পাথর পানি গিরালে। তেকরনে অনেক একদিন ময়ূর গেলায়। সেমনকর সঙ্গে তামান দিন যুদ্ধ করেলে চালনায়। তখন জিহসুয়া কহলেন, সূর্য আকাশে তয় থ মাইর। তখন ঈশ্বর আকাশে চাঁদ সূর্যকে সারাদিন থ মরুয়াইকে রাখলে, যতইক্ষণ না ইসরায়েল সেমনকর শত্রুমনকে হরুয়ায় নি পায়ের রথিন। ইতের আর কখনো নি হে রেহে। ঈশ্বর ইসরায়েল মনকর কানন দেশে সব দুষ্ট একদিন মনকে এহে তেরি হরুয়াইলে সাহায্য কের রেহেন। 8 नंबर छवि, यहोशुआ तेकर एबधिन मन के नाना रकम निर्देश दे रहेन। ठीक जे तेरी ईश्वर प्रतिज्ञा कर रहे, সেই তেরি কানন দেশে ইসরায়েলকর দেশ হয়ে গেলে। যিহোশুয়া যখন বুড়া হয়ে গেল, তখন সে একদিন মনকে বলালেন। সে মনকে कहলেন, তহনি শক্তিশালী হওয়া। ঈশ্বরকর যা নির্দেশ দেওয়াল হে, সেসব মাইন কিনলে যত্নবান হওয়া। যদি তহনি অন্য ঠাকুরাইনকর পূজা করা, তাহলে ঈশ্বর তহনিকে যে দেশ দেই হন, সেই দেশে তহনিকে ধ্বংস কের দেতন। সেইলে তহনি আজই ঠিক করা, কে কে তহনি ভগ দেভক ও মাইনকে চলভক। আমার বন্ধু মন, ঈশ্বর যিহোশুয়া ও ইসরায়েল ঠিন যে প্রতিজ্ঞা কের রহে, সেটা সে পূরণ কের হে। সে তহনিকে একটা নিজস্ব দেশ দেই হন আর তহনিকর শত্রু মনকে পরাজিত কের দেহন। হামনি শত্রু সে শয়তানকে, কিন্তু হামনিকর একজন মহান নেতা হে। সে শয়তানকে পরাজিত কের হে, সে প্রভু যীশুখ্রিস্ট। হামনিকে অবশ্যই তেকে ভগ ও সম্মান করে উচিত। সেইলে তয় আজ বাইছলে হিন, কে তোকে ভগ ও দেভিন, যীশুখ্রিস্টকে না শয়তানকে? 9 নম্বর ছবি, দবরা ঈশ্বরকর পক্ষ লইকে কথা कहলেন। যিহোশুয়াকর মরল পরে ইসরায়েল মনে ঈশ্বরকে ভুলাই গেলথি। সে মনে কানান দেশে ঠুকরাইন মনকে পূজা করেক আরম্ভ কের দেলথি। সেইলে কানানীয় মনকর শক্তি সে মনলে বেশি হয়ে গেলেন এবং সে মনকর সঙ্গে কানানীয় মনে খুব খারাপ ব্যবহার করে লাগলথিন। দবরা কিন্তু ইসরায়েল মনকর নেত্রী রহেন। সেলে ইসরায়েল মনে তেকর ঠিন একবার উপদেশ লেভেলে আলথি। সে সেমনকে আবার ঈশ্বরকর ডহরে অনেক চেষ্টা করলেন। একদিন সে বারেককে বলাইলেই। বারেক ইসরায়েলকর সেনাপতি রহে। দবরা कहलै, তয় 10,000 এবধিন লইকে তাবর পাহাড়ে যা। তয় চেল যা ও কারণীয় সৈন্য মনে তহনিকের সঙ্গে যুদ্ধ করলে আও থথুন। কিন্তু ঈশ্বর সে মনকে পরাজিত করলে তোকে সাহায্য করত। বারক কিন্তু খুব ডেরায় লাগলাক। সে कहलै, তয় যদি হামর সঙ্গে না যাস, তাহলে হামনি নি যাব। তখন দাবরা कहलै, আমি তোর সঙ্গে যাব, কিন্তু ঈশ্বর তেমন চেলা মনকে একজন বেটি ছুয়া ঠিন হরুয়াতেন, তে কারণে তোর কোনো সম্মান নি রহত। 10 নাম্বার ছবি, ঈশ্বর তেকর চেলা মনকে হরুয়াইলে সাহায্য করলেন। দাবরা, রাবক ও ইসরায়েলকার সৈন্য মনে তাবর পাহাড়ে গেলায়। চেলা মনে ও কার্ণীয় কর সব সৈন্য মনে যেমন কঠিন যুদ্ধ করলে সেঠিনা আলয়। চেলা মনকর 900 রথ রহেন। ইসরায়েল মনকর হাতে শুধুমাত্র কয়েকটা তালোয়ার রহেন। কারণীয় মনে তাবর পাহাড়কর নদীকর ধারে আলয়, কিন্তু সে মনকর রথ পাথরকর ডহর সে নি চলে পারলেন। এবার ঈশ্বর তেমন কর উপর বাতাস পানি পেঠালেন। নদী পানিনে ভোর গেলাক আর পানিক স্রোতে সেমনকর রথ ভাঁস গেলেন। তাই ইসরায়েল মনে কানন দেশকে সহজেই হরুয়াই দেলথি। কেবলমাত্র চেলা মনে গড়ে হিটকে ভাগ গেলায়। 11 নম্বর ছবি, জায়েল চেলামনকে হরুয়ালেন। চেলামনে ভাইকে যাইকে জায়েল নামক এক বেটি ছুয়াকর তাম্বুনে লুকালয়। সে তেকে কহলেন, আওয়া, কোনো না ডেরাইসা। জায়েল কিন্তু ইসরায়েলীয় নি রেহে। সেইলে চেলামনে তেকর তাম্বুনে লুইক রহায়। সে তেকে খাইলে দুধ দিলেন আর একটা কম্বল দেকে ঢাইপকে শুতেলে দিলেন। তেকর পরে চেলা মনে শুইত গেলে। তখন জায়েল তাম্বুকর একটা খুঁটি আর একটা হাতুড়ি লেলাক। তেকর পরে নিঃশব্দে সে ঠিক চেলা মনে শুইত রহায়, সেই ঠিনা যাইকে তাম্বুকর খুঁটিটা তেকর কানকর ভিতর দেইকে। मूड़ बटे ठेकाय देलै। ठीक क्षण परे बारेक्कर चेलामने खस्ते खस्ते से ठिना आलै। जाएल तेके तेकर तांबूने बोलायके कहलेन, "आवा, तोय जेके खजोथिन, हामे तोके तेके देखाबो।" सेठिन जायके देखथिला जे चेलामने मारेक अवस्थाय गिर रही है सेठिन এবং तेकर मुड़टा माटिर संगे खुटी देके गाड़ाई रही है। 12 নাম্বার ছবি, ইসরায়েলি মানে রিজ আমদ করলাই। ঈশ্বর এই সেই কারণ মনকে হরুয়াইলে ইসরায়েল মনকে সাহায্য কের রহেন। দাবরা এবং বারক ঈশ্বরকে ধন্যবাদ দেবেলে একটা গীত গায় রহাই। একদিন মনু বহুত রকম রিজ আমদ করলাই। দাবরা কর রকম একজন নেত্রী পাইকে সেও মনে খুব খুশি হয়ে রহাই। সে মনে তেকঠিনা মাই আর ছুয়া সম্পর্ক লইকে রহাই। সে মনে জায়েলকেও ধন্যবাদ দেই রথি, কারণ সে মনে চেলা মনকেও নি ডেরায় রথিন। ঈশ্বর এই দুই বেটি ছুয়া মনকে ইসরায়েল মনকে রক্ষা করিলেই ব্যবহার কের রেহেন। বন্ধু মনে যেমনকে একদিন দুর্বল বলকে মনে করথিন না, সেই মনকে ঈশ্বর শক্তিশালী একদিনকে পরাজিত করলে কাজে লাগাইন না। ঈশ্বর যিশুকে পেঠালে এই ধরতিনে যে সে শয়তানকে পরাজিত করে পারে। দুষ্ট একদিন মনে যিশুকে ক্রুশে মরাইকে ফেক দে রথি। সে মনে ভাবরথি যিশুকর আর কোনো শক্তি নি রহতে, কিন্তু ঈশ্বর যিশুকে মরল উঠায় রহলে। যিশু শয়তান ও তেকর সকল বাদমাসি একদিন মনকে হরুয়ায় দিলেন রহে। যে মনে ঈশ্বরকে বিশ্বাস ও নির্ভর করে না, সে মনকে যিশু শক্তি ও অনন্ত জীবন দেবে পারেন না। সেইলে আওয়া, হামনি গীত গাব, রিজ আমদ করব, যে তেরি কেরকে সেই ইসরায়েল জাইত মনে কের রহায় আর আসল ঈশ্বরকে মানি। এই 13 নাম্বার ছবি, গিদিয়ন ও ঈশ্বরকর দূত। ইসরায়েলীয় মনে ঈশ্বরকর অবাধ্য হয়ে রহায় আর নানান রকম খারাপ কাম করত রহায়। সেলে ঈশ্বর মিদিয়ন মনকে 7 বছর শাসন করেলে দেই রেহেন। মিদিয়নী মনে ইসরায়েলি মনকর আবাদ নষ্ট কের দেওয়াত রথিন। তখন ইসরায়েল সে মনকে রক্ষা করার জন্য ঈশ্বর ঠিনা কান্নাকাঠি করলাই। একদিন গিদিয়ন নামে একজন অবধিন গহম পিছুয়াত রহে। সে গিদিয়ন মনকর ঠিন সে গহম লুকায় চেষ্টা করত রহে, কালে যে মিদিয়নী মনে তেকর ঠিন সে গহম লেই লেবে পারতলথি। এমন সময় হঠাৎ ঈশ্বরকর এক দূত আইকে তেকর ঠিন कहलै, "तोय जा, मिदियनी मन कर हाथ से इस्राएल मन के बाचाहन।" কিন্তু গিদিয়ন कहलै, "হামে কাতির কিরকে ইসরায়েলকে বাঁচাবেই? হামর তো কোনো শক্তি নেখে।" ঈশ্বর कहलै, "হামে তোর সাথে হিয়ৌ।" গিদিয়ন সদাপ্রভুকর দাসকে খাওয়া দেলেই। সে লাঠি দেকে খাওয়াটাকে ছুঁয়ে সঙ্গে সঙ্গে খাওয়াটা আগুন হয়ে গেলে আর তখনই দূত অদৃশ্য হয়ে গেল। সেই সে গিদিয়ন বুঝে পারলেই যে ই খাওয়াটা তেকর দূতকর মাধ্যমেই তেকর ঠিনা আয় কে পৌঁছ হেই। 14 নাম্বার ছবি, গিদিয়ন ঠোকরাইন মনকে একদিন মনকে শেষ কের দিলেন। গিদিয়ন বংশেক একদিন মনে কানান দেশে ঠোকরাইন মনকে পূজা করত রথিন। ঈশ্বর গিদিয়নকে कहलै, "তোর বাপেক পূজাকর মণ্ডপ হেই, সেটাকে তয় ভাঙ দিহিন এবং অন্য দেবতাকর খুঁটি মনকেও কাইটকে ফেক দিহিন আর ঈশ্বর কর নামে একটা মণ্ডপ বানাও।" গিদিয়ন যদিও একদিন মনকে ডেরাত রহেন, তথাপি ঈশ্বরকর ঠিনা সে তেকর কথা শুনলেই বাধ্য রহে। সেইলে সে 10 জন একদিনকে লইকে ঠোকরাইন মনকে ভাইং দিলেন। তখন একদিন মনে খুব খিসাই গেলথি আর সে মনে গিদিয়নকে মায়েরকে ফেক দেবেলে খোঁজে লাগলথি। किंतु तेकर बाप एक दिन मनकर हाथ से तेके बाँचालै। बंधु मने, ঈশ্বর काठिक বা পাথরকর ঠকুরাইন মন লে বহুত গুণ শক্তিশালী ও মহান। হামনিকা এই ঠকুরাইন পূজা করেক উচিত, না সর্বশক্তিমান ঈশ্বরকে ডেরাই ও তেকে পূজা দেওয়া হামনিক উচিত? 15 নম্বর ছবি, গিদিয়নকর সৈন্য মনে পানি পিলায়। মিদিয়নী মন ইসরায়েল মনকর সঙ্গে যুদ্ধ করলে একসঙ্গে হলায়। আবার গিদিয়ন ইসরায়েল মনকর মাধ্যমে একটা বড় সেনা বাহিনী জড়ো করল। কিন্তু ঈশ্বর গিদিয়নকে कहलै, তোর একদিন মনে বহুত বেশি হেই যা হতু। ই মনকর মৈত সে যে মনে ডেরায় না, সে মনে ঘুর যায় পারায়। ই কথা শুনে সঙ্গে সঙ্গে একদিন মন ঘরে ঘুর গেলাই। পরে আবার ঈশ্বর গিদিয়নকে कहलै, তোর একদিন মনে এখনো বেশি হতু। তয় ইমনকে ওহৌ নদীকর ধারে লই যাহান, হামে ইমনকে পরীক্ষা করবেন। তখন গিদিয়ন সে মনকে পাহাড়কর নদীক পানি পিয়াইলে নদীকর ধারে লই গেলেন। ই মনকর মৈদ সে কুকুর তেরি হাঁটু গাড়কে পানি পিয়ায় না, সে তেরি কেরকে পানি খালায়। আর মাত্র সে মন কর মধ্যে 300 একদিন হাতে পানি উঠাইকে পানি পিলায়। তখন ঈশ্বর কহলে, যে 300 জন হাতে উঠাইকে পানি খালায়, সেই মনকে লইকে মিদিয়ন মনকে হরুয়াই দেবেই। 16 নাম্বার ছবি, গিদিয়নকর একদিন মনে মিদিয়নকর সৈন্য মনকর ছাউনিকে ঘেরাও কেরকে ফেক দেলথি। মিদিয়নকর বাড়কা সৈন্য বাহিনী মনে একটা পাহাড়কর হেঁটে তাঁবু কেরকে রহাই। ইমনকর এতেই উঁট আর একদিন রথিন যে গেইনকে শেষ করল নি জাতলথি। গিদিয়নকর মাত্র 300 একদিন রথি। কিন্তু ঈশ্বর থেকে কা কেরকে কা করেক লাগতেই সেটা কেই দেই রেহে। আন্ধার রাতি সে মনে মিদিয়ন মনকর তাঁবু ঘের ফেকলয়। গিদিয়ন সে মনকে একটা কেরকে বাঁশি, একটা কেরকে আলো আর একটা কেরকে খালি মাটিক হিঁড়িয়া দেই রেহেন। সে মনে সব কুন মিলকে একসঙ্গে কিরেক উঠলয়। সে মনে একসঙ্গে বাঁশি বাজালয় আর মাটিক হিঁড়িয়াটাকে খুব জোরে শব্দ কেরকে ভাইং দেলথি। আর কিরেককে কেই উঠলথি, ঈশ্বরকর জন্য আর গিদিয়নকর জন্য। ইতেরি শুইনকে মিদিয়নি মনে হাইচক লাগ গেলায়। আর সে মনে হঠাৎ উইটকে নিজে নিজের মধ্যেই মারামারি খুনাখুনি হয়ে লাগলায়। পরে সে মনে নিজেকে তাম্বু ছড়কে চেল গেলায় আর ইসরায়েল মনে সে মনকে হরুয়াই দেলথিন। বন্ধু মনে, গিদিয়নকর সৈন্য মনকর রকম যদিও হামনি দুর্বল, সংখ্যায় কম, তথাপি হামনি ঈশ্বরকর সাহায্য বিরাট বড় শত্রুকেও হরুয়াই পারবেই। 17 নম্বর ছবি, সিমসন একটা সিংহকে মরায় রেহে। গিদিয়ন মর জাল পরে ইসরায়েল মনে আবার ঈশ্বরকর ডহর ছড়কে অন্য ডহরে চেল গেলায়। সেলে ঈশ্বর হিংস্রীয় পলেষ্টীয় মনকর মৈদকে ইসরায়েল মনকর উপর অত্যাচার চালাইলেন। তেকর পরে সে মনকে উদ্ধার করেক জন্য একজন নেতাকে পেঠালে। তেকর নাম রহি সিমসন। ঈশ্বরকর আত্মা থেকে খুব শক্তিশালী কেরকে উঠায় রহে। কিন্তু সিমসন তেকর হাতেক শক্তি দেইকে ইসরায়েলকে পলেষ্টীয় মনকর ঠিন সে উদ্ধার নি করে রহেন। সে নিজের স্বার্থে সে শক্তি খুটুয়াই রেহে এবং ঈশ্বরকর অবাধ্য হেই রেহে। সিমসন একজন পলেষ্টীয় ছুঁড়িকে ভালোবাসত রেহে। সেইলে সিমসন তেকর বাপকে कहलै, ও ছুঁড়িকে তয় লেই আনহিন হামর জন্য, কারণ সে দেখতে খুব সুন্দরী। যখন সিমসন ও ছুঁড়ির টাকার ঘর বটে যাত রহে, সেই সময় একটা সিংহ থেকে আক্রমণ কের রহে। সিমসনকর। এতই শক্তি রহে যে তেকর হাতে শক্তি দেইকে সিংহটাকে মাইরকে মরাইকে ফেক দিলে। সে আবার পলিষ্টীয় ছুঁড়িটাকে বিহা করলেই, কিন্তু ছুঁড়িটা থেকে ভালো নি বাঁচতলেই। তেকর খিসে সে দিনেই 30 জন পলিষ্টীয়কে মরাইকে ফেক দিলেন। 18 নম্বর ছবি, সিমসন এবং আগুনে পোড়াল শিয়াল মনে। সিমসন পলেষ্টীয় মনকর ঠিনা তেকর বহুরিয়াকে আনেলে ফের গেলাক, কিন্তু তেকর বহুরিয়াকে তেকর বাপ মায় মনে আর এক জন ঠিনা বিহা দেই দেই রথি। এবার সিমসন কহলেন, এবার হামে তোহনিকর উপর আরো বেশি প্রতিশোধ লেবন। এবার সে বাহারে যাইকে 300 শিয়ার ধেরকে আনলাক আর একটাকর সঙ্গে আরেকটাকর লেঙ্গুড়কে বাইঁধ দিলেন, তেকর সাথে আগুন ধারায়ের মাসাল বাইঁধ দিলেন। তখন শিয়ার মনে পলষ্টীয় মনকর গম গোড়া যাইলে ধরলাই। ই শিয়ার মনে গম গোড়া দেইকে ভাগে ধরলাই। তখন সে মনকর সব গম ক্ষেত পড় গেলেন। সেইলে পলষ্টীয় মনে তেকর উপর খিসাই গেল আর তেকে মরাইকে ফেক দেওয়ার লাগি চেষ্টা করে লাগল থি। কিন্তু সিমসন একটা গাধাকর চাবালকর হাড় দেইকে 1000 পলেষ্টীয়কে মরাইকে ফেক দিলেন। 19 নাম্বার ছবি, পলেষ্টীয় মনে ধেরকে তেকর চুল কাইট দেলথি। সিমসন কখনো কোনোদিন তেকর চুল নি কাইট রহে। তেকর চুল প্রমাণ করতলেই যে তেকর চুল ঈশ্বরকর শক্তি নে শক্তিমান কের রহে। কিন্তু সিমসন বারবার ঈশ্বরেক অবাধ্য হতলক। সে আবার আর একজন পলেষ্টীয় ছুঁড়ি ঠিন গেলাক। এই ছুঁড়িকর নাম দলিলা। দলিলা তেকর আসল শক্তিক কারণ বারবার খসতে রাতলেই। অবশেষে না পায়েরকে সিমসন তেকে কহলেই, এটা ঈশ্বরকর দেওয়াল জিনিস একে, যদি কেউ হামর চুল কাইট দেওয়ায় তাহলে হামর সব শক্তি নষ্ট হয়ে যায়। একদিন সুতল রাতি যখন সিমসন শুইত গেলাক, তখন দলিলা পলেষ্টীয় মনকে বলালেন আর সে মনে আইকে তেকর চুল কাইট দেলথি। তখন ঈশ্বর তেকর সব শক্তি লেই লেলেই। পলেষ্টীয় মনে তেকে হাত গোড় বাইন্ধকে তেকর আঁখ উঠাই লেলথি। সে মনে তেকে বন্দি করকে রাখলথি, কিন্তু তেকর চুল আস্তে আস্তে আবার বাড়ে লাগলেই। 20 নাম্বার ছবি, সিমসন পলেষ্টীয় মনকে শেষ কর দিলেন। পলেষ্টীয় নেতা মনে সে মনকর ভগবান ঠিনা পূজা করতলাই, সে মনে আন্ধ্রা আটকায় রাখলাই। সিমসনকে বাহারায়কে আনলথি আর তেকে মন্দির কর মধ্যে বেসালথি। তেকে লইকে সে মনে বহুত রকম হাসি তামসা করলথি। তখন সিমসন ঈশ্বর ঠিনা প্রার্থনা করলেই, হে ঈশ্বর, তয় হামকে আর একবার স্মরণ কর আর একবার তয় হামকে শক্তি দে। সিমসন মন্দির কর দুইটা থাম্বাকর ঠিনা যাইকে খাড়া হালক। সে তেকর সব শক্তি দেখে খুব জোরসে থাম্বা মনকে ধাক্কা দিলেই। তখন মন্দির কর মৈত সে থাম্বাটা ভাইংকে গির গেলেই। সিমসন ও পলেষ্টীয় নেতা মনে একসঙ্গে মর গেলাই। ঈশ্বর সিমসনকে পলেষ্টীয় নেতা মন কর উপর জয় করেক জন্য শক্তি দেই রেহে, কিন্তু তেকর কথা না মাইনকে তেকে মরেক লাগলেই। বন্ধু মনে, ঈশ্বর যিশুকে পেঠাই রেহে যেন হামনি সব রকম দুষ্টতা ও অবাধ্যতার উপর জয় করে পারি এবং তেকর ডহর দেখেলে পাই। 21 নম্বর ছবি, যিশু ভূত লাগলকে কুদায় দেবেন না। গিদিয়ন আর সিমসনকর মরল বহুত বছর পরে যিশু ইসরায়েল দেশে আয় রেহে। একদিন সে একজন এবধিনকে দেখলেই যে তেকে ভূত ধের হে। এবধিনটাকে দেখে কহলেই, হে মহান ঈশ্বরকর ছুয়া যিশু, তোর সঙ্গে আমার সম্পর্ক কা? আত্মা মনে জানতলথি যিশু के हेके। যিশু भूत के एबधिन टाकर मध्य से बाहराय कहलै। भूत मने একটা শুয়ের কর পালে ঢুক গেলথি। শুয়ের মনে ডেক কে সমুদ্রে গির কে মর গেলথি। এবধিন মনে দেখলথি যে যিশু কর শয়তান ও ভূত কর উপর কা শক্তি হে। এমনকা ভূত ও মনে তেকর কথা মানথিলা ও শুনথিলা। 22 নাম্বার ছবি, যিশু খারাপ এবধিন মনকে বাহারায় দিলেন। একদিন যিশু জেরুসালেমে মন্দিরে যায় রহে। সেঠিনা ব্যবসায়ী মনে পূজা দেবেক জন্য পশু পাখি বেচত রহে। এহেতেরি কেরকে সে মনে অন্য মনকে ঠেককে পয়সা কামাত রহে। সেটা দেখকে যিশুকর খিস লাগलै। সে कहलै, हमर घर प्रार्थना घर हेके, কিন্তু তহনি তো ইট্টাকে দস্যু মনকর ঘর কের ফেইখক। ই কথা कहथियन খারাপ এবধিন আর পশু পাখি মনকে মন্দির সে বাহারাই দিলেন। যিশু ঈশ্বর কর ছায়া রহে, সেইলে বাপ কর ঘর সে সবকে বাহারাই দেবে ক্ষমতা তেকর রহে। কিন্তু কোন কোন জিহুদি মনে সেইটাকে দেখকে রাগ कहलथি, তয় হামনিকে দেখাও কা কেরকে তোর ই সব করে ক্ষমতা হও। 23 নাম্বার ছবি, মরল পরে যিশু বাইচ উঠলক। সেই জিহুদি মনে তেকে মরাই রথি। সে মনে তেকে কাট কর ক্রুশনে কাঁটা মারকে ঝুলাই দে রথি আর সে মর গেলক। কিন্তু 3 দিন পরে যিশু আবার জি উঠলক। ঈশ্বর যিশুকে মরেক উপর জয় করে শক্তি দিলেই হে। সে আর কোনোদিন নি মরি। তখন একদিন মনে দেখলথি সথুয়ে সে ঈশ্বরকর ছুয়া রহেই। যিশু তেকর চেলা মনকে कहলেন, স্বর্গে আর পৃথিবীনে সব জায়গায় হামকে শক্তি দেওয়াল হেই হেই। পৃথিবীনে সব ঠিনা তোহনি যা আর একদিন মনকে হামর চেলা বানাহন। তোহনিকে হামে যে শিক্ষা দেই রিহন, সেটা মাইনকে চালা আর সেটা চলেক শিক্ষা দিশন। হামে তোহনিকর প্রতিদিন সঙ্গে সঙ্গে হিয়ন। শয়তান, পাপ ও মৃত্যুকর উপর জয় করে ক্ষমতা যিশুকর রেহেই। যেমন থেকে মায়েরকে খলথি, সে মনকে সে আত্মা জীবন দেহন। সে সব সময় খজলেইলা যে হামনি যেন ই কথা সবক ঠিনা কহিয়েন। 24 নম্বর ছবি, ঈশ্বরকর সৈন্য। যিশু শয়তানকে হরুয়ায় দেই রেহে এবং হামনিকে শয়তানকর বিরুদ্ধে জীবন যাপন করেলে সাহায্য করেলা। এই ছবিটায় তহনি একটা সৈন্যকে দেখবহক। এ হেকে সৈন্য তেরি হামনিকে সব সময় রেডি হয়ে রহে লাগি। সৈন্য মনে সব সময় যুদ্ধ করেলে রেডি হয়ে রহে না? প্রথমত হামনিকে সব সময় তেকর কাথা বতিয়ায় লাগি, একটা ছাড়া করলে বেল্ট রকম, যেন হামনিকর সব সময় সত্য কথা রেহে। অন্য একদিনকে ভালোবাসা আর সেটা ঠিক হেকেই, সেটা হামনিকে আরেক দরকার। এটা একরকম ছাতিকর বোমা বেশাল রকম, যেটা হামনিকে শয়তান কোন সব খারাপ ইচ্ছা সে রক্ষা করি। হামনিকে অবশ্যই যিশুক শান্তিকর ডহরে চলে কথা অন্য একদিন ঠিনা কেহেক দরকার। এটা এক ধরনের গড়েক জুতা রকম, সেটা হামনিকে শয়তানকর ডহরে পিছের জায়গ সে উদ্ধার করি। হামনিকে অবশ্যই ঈশ্বরকর প্রতি বিশ্বাস রাখেক লাগি। এটা আর একটা বোমা রকম, সেটা হামনিকর শয়তানকর সব রকম আক্রমণ সে রক্ষা করি। একটা মুড়ে মৌর রকম, সেটা হামনিক আত্মাকে চিরদিন মরেক হাত সে উদ্ধার করি। ঈশ্বরকর কাথা হামনিক একটা তালোয়ার, সেটা শয়তানকর মিথ্যা কথাকে ধ্বংস করলে ব্যবহার করেক দরকার। প্রার্থনায় তেকর সঙ্গে কথা বতিয়াই। এবং তেकर সাথে माइनके चलेक हमनिक अवश्य दरकार। तखनै हमनी शैतानकर पापेक मोराकर ऊपर জয়লাভ করে পারবে। আনন্দে বন্দি দীনবন্ধু তোমার রাঙা পায়, আনন্দে বন্দি দীনবন্ধু তোমার রাঙা পায়। আমি গাবো তোমার ওই যিশু নাম, আমার দেহে যাব জীবন রায়। আমি গাবো তোমার ওই যিশু নাম, আমার দেহে যাব জীবন রায়। আনন্দে বন্দি দীনবন্ধু তোমার রাঙা পায়। দিয়া দেখা দুঃখের দুর্দিনে তুমি করলে উদ্ধারে অধীনে, আপন গুণে তুলে বসালে এই কাঙ্গালে তোমার চরণে, তুলে বসালে এই কাঙ্গালে তোমার চরণে। আমি ভুলিব না এই করুণা, কবু ভুলিব কেমনে হায়। আমি ভুলিব না এই করুণা, কবু ভুলিব কেমনে হায়। আনন্দে বন্দি দীনবন্ধু তোমার রাঙা পায়। এই ভিক্ষায় আজ মাগে দীনহীন, তোমার ওই পাদ পদ্মে চিত্ত যেন নিত্য থাকে লীন। করিয়া কিঞ্চন হে প্রাণ ধন মনে নিশিদিন, করিয়া কিঞ্চন হে প্রাণ ধন মনে নিশিদিন। আমার ফুরাইয়া যাক সকল আশা, যেন এই আনন্দ না ফুরায়। আমার ফুরাইয়া যাক সকল আশা, যেন এই আনন্দ না ফুরায়। আনন্দে বন্দি দীনবন্ধু তোমার রাঙা পায়। মনের আনন্দে আয় ডাকি তোমারে, মনের আনন্দে আয় ডাকি তোমারে। ওহে যিশু দয়াময়, যারা তোমার দয়া পায় তারা ধন্য হয় সংসারে। ওহে যিশু দয়াময়, যারা তোমার দয়া পায় তারা ধন্য হয় সংসারে।